హాయ్ అండి, శ్రీరాధిక క్రియేషన్స్కి స్వాగతం. అందరూ బాగున్నారా? నేను చాలా బాగున్నానండి. మీరందరూ బాగుండాలని కోరుకుంటున్నాను. ఏం బాగుండడమో ఏమోనండి, ఎండలు మటుకు బాగా ముదిరిపోయాయి. బయటికి వెళ్ళాలంటేనే భయం వేస్తోంది. బయట నుండి ఇంటికి రాగానే చల్లటి మంచినీళ్ళు తాగాలనిపిస్తుంది. ఫ్రిడ్జ్ వాటర్ తాగే కంటే ఈ మట్టి కుండలో నీళ్లు తాగితే చాలా బాగుంటాయి. చల్లగా ఉంటాయి, మట్టి వాసనతో మంచి టేస్టీగా ఉంటాయి. మట్టి కుండ కొనాలని బయటకు వచ్చాను అనమాట. మట్టి కుండలతో పాటు ఇక్కడ చాలా వెరైటీలు ఉన్నాయి. మీకు కూడా ఇవన్నీ చూపించాలి అన్న ఆలోచనతో వీడియో చేశాను. ఇక్కడ వంట చేసుకునే గిన్నెలు, మంచినీళ్ళు తాగడానికి వాటర్ బాటిల్స్, కుండలు, పెళ్ళిళ్ళకు వాడే అలిరేణి కుండలు, ఇలా మంచినీళ్ళ కుండల్లో కూడా కొన్ని కొత్త వెరైటీలు, కుండలకి ట్యాపులు, ఇలా చాలా వెరైటీలు ఉన్నాయండి. మంచినీళ్ళ కుండల్లో కూడా సైజులు ఉన్నాయన్నమాట. చిన్న సైజు దగ్గర నుంచి పెద్ద సైజు వరకు ఉన్నాయి. రౌండ్ ఉన్నాయి, పొడవుయి ఉన్నాయి. కొన్ని ఫ్లవర్ వాజ్ మోడల్లో ఉండే కుండలు కూడా ఉన్నాయి. సైజుని బట్టి కాస్ట్ కూడా చెప్తున్నారు. ఇంట్లో జనం ఎక్కువ ఉన్నారనుకోండి పెద్ద కుండ అవసరం పడుతుంది. ఇంట్లో తక్కువ మంది ఉన్నప్పుడు చిన్న కుండలు సరిపోతాయి. నేను మరీ చిన్న కుండ కాకుండా మరీ పెద్ద కుండ కాకుండా మీడియం సైజులో తీసుకున్నాను అనమాట. కొన్ని కుండలకి గోల్డ్ కలర్ కూడా వేశారండి. ఇక్కడ డబ్బులు దాచిపెట్టుకోవడానికి గొరుగులు ఉన్నాయి, పెద్ద పెద్ద ముంతలు ఉన్నాయి, వాటర్ బాటిల్స్ ఉన్నాయని చెప్పాను కదా, వాటికి ప్లెయిన్గా వదిలేయకుండా ఇలా పెయింటింగ్స్ వేసి కొంచెం అట్రాక్టివ్గా తయారు చేశారు. మనం బెడ్రూమ్స్లో వాటర్ బాటిల్ ఒకటి పెట్టుకుంటాం కదా, అర్ధరాత్రి అయ్యేటప్పటికి అందులో నీళ్లు వేడిగా ఉంటాయి. అదే ఈ బాటిల్తో నీళ్లు పెట్టుకున్నాం అనుకోండి, నీళ్లు చల్లగా ఉంటాయి. భోజనం చేయడానికి కూడా ఒక ప్లేటు, ఒక 3 గిన్నెలు, ఒక గ్లాస్ కూడా ఇచ్చారు. స్పూన్ లాంటిది కూడా ఉంది అందులో. చాలా బాగుంది. ఇవి సాంబ్రాణితోటి ధూపం వేసుకోవడానికి. కింద స్టాండ్ ఉంటుంది, పట్టుకోవడానికి హ్యాండిల్ ఉంటుంది. చాలా బాగా ఉంటుంది అన్నమాట. ధూపం వేసుకోవడానికి బాగుంటుంది. కుండలు వెరైటీగా ఉన్నాయని చెప్పాను కదా, ఈ కుండలు చూడండి, లోపల కూడా తెల్లగా ఉన్నాయి, బయట కూడా వైట్ కలర్ వేసి వాటికి పెయింటింగ్స్ వేశారు, డిజైన్స్ వేశారు. వీటికి ట్యాప్స్ కూడా పెట్టారు. చాలా బాగున్నాయి ఇవి కూడా. ఇక్కడ వాటర్ బాటిల్స్ ప్లెయిన్గా ఉన్నాయి కానీ లావుగా ఉన్నాయి, బుంగ టైప్లో ఉన్నాయి అన్నమాట. ఇవి కూడా బాగున్నాయి. కుండలు కొనేటప్పుడు జాగ్రత్తగా చూసి తీసుకోవాలండి. కుండలు ఓటుపోయి ఉంటాయండి, మట్టివి కదా. కింద పెట్టినప్పుడు కానీ లేకపోతే ఒకదానికొకటి తగిలినప్పుడు కానీ, లేదంటే నాలాంటి వాళ్ళు ఎవరైనా చూసి గబాలన కింద పెట్టినప్పుడు కానీ, కింద రోడ్డు మీద పెడతారు కదా, అప్పుడు కానీ ఏదో గట్టిగా తగిలి కూడా జస్ట్ వాటికి పెద్దగా ఏం పెద్ద పెద్ద దెబ్బలు తగలక్కర్లేదు. చిన్నగా ఒకదానికొకటి తగిలినా కూడా ఓటుపోయే ఛాన్స్ ఉంటుందన్నమాట. అంటే డ్యామేజ్ అయ్యే ఛాన్స్ ఉంటుందన్నమాట. మనం చెక్ చేసుకోకుండా ఇంటికి తీసుకొచ్చుకున్నాం అనుకోండి, అందులో వాటర్ పోయగానే వాటర్ అంతా లీక్ అయిపోద్ది అనమాట. మనకి ఐటెం వేస్ట్ అయిపోద్ది, మనీ వేస్ట్ అయిపోద్ది. కాబట్టి కుండను కొనేటప్పుడు మనం నచ్చిన కుండని సెలెక్ట్ చేసుకొని వాళ్ళకి ఇస్తే వాళ్ళు దాన్ని ఒకసారి ముందు తట్టి చూస్తారు. తట్టినప్పుడే వాళ్ళకి ఆల్మోస్ట్ అర్థమైపోద్ది. తట్టినప్పుడు ఓట్ సౌండ్ వచ్చింది అనుకోండి, అది పక్కన పెట్టేసి ఇంకొకటి తీసిస్తారు. లేదు ఓట్ సౌండ్ రాకపోతే అందులో వాటర్ పోసి చెక్ చేసి మనకి లీక్ అవుతుందా లేదా చూపించి ఇస్తారనమాట. ఇలా చెక్ చేసుకొని తెచ్చుకుంటే మనకి మళ్ళీ డబల్ పని లేకుండా, టైం వేస్ట్ అవ్వకుండా, మనీ వేస్ట్ అవ్వకుండా ఉంటుందన్నమాట. ఇలా కుండను తీసుకున్న తర్వాత నేను మళ్ళీ వంట చేసుకోవడానికి ఒక గిన్నె తీసుకుందాం అనుకున్నానండి. నాకు చాలా బాగా నచ్చింది అది. అయితే నా దగ్గర రెడ్ కలర్లో ఒకటి ఉంది, కానీ బ్లాక్ కలర్లోది కూడా ఒకటి తీసుకుందాము అనుకున్నాను. ఇక్కడ బుడ్డ కూజాలు కూడా ఎంత బాగున్నాయో. ఇవి కూడా బెడ్రూమ్లో పెట్టుకుంటే చాలా బాగుంటాయి, చాలా ఉపయోగపడతాయి. అయితే ఇక్కడ నల్లవి సట్టి అంటాం కదా, కూర సట్టి అంటాము, అలాంటి కూర సట్టి మోడల్లో ఉన్నాయి, గిన్నె మోడల్లో ఉన్నాయి, కళాయిల మోడల్లో ఉన్నాయి, హ్యాండిల్స్ తోటి ఉన్నాయి, హ్యాండిల్స్ లేకుండా కూడా కళాయిల్లాగా ఉన్నాయన్నమాట. వంట చేసుకునే గిన్నెల్లో కూడా చాలా రకాల వెరైటీస్ ఉన్నాయి ఇక్కడ. ఒక్కొక్క వెరైటీలో ఒక్కొక్క సైజుల్లో 4-5 గిన్నెలు ఉన్నాయి, కానీ ఎక్కువ వెరైటీస్ ఉన్నాయి. సరే అండి, ఇప్పుడైతే మనం కుండను కొనుక్కున్నాం కదా, దాన్ని ఇంటికి తీసుకెళ్ళి ఎలా శుభ్రం చేసుకోవాలో చెప్తాను. కుండలు తయారు చేసిన తర్వాత వాళ్ళు రెడ్ కలర్ ఒకటి వేస్తారనమాట కుండలకి. ఆ రంగు పోయేలాగా మెత్తటి పీచు తీసుకొని శుభ్రంగా రుద్ది కడిగేసి కుండ నిండా నీళ్లు పోసి ఒక నైట్ అంతా పక్కన పెట్టుకోవాలి. మరుసటి రోజు ఆ కుండలోని నీళ్ళన్నీ వంపేసి
మరొకసారి మెత్తటి పీస్ తోటి శుభ్రంగా రుద్ది కడుక్కోవాలి. లోపల బాగా రుద్ది కడుక్కోవాలండి. అలా 1-2 సార్లు నీళ్లు పోసి శుభ్రంగా కడుక్కోవాలన్నమాట. అలా శుభ్రంగా కడిగిన తర్వాత ఇలాంటి స్టాండ్ మీద కుండను పెట్టుకొని దాంట్లో నీళ్లు పోసుకొని మూత పెట్టుకోవాలి. ఇలాంటి పెద్ద స్టాండ్లు లేకపోతే చిన్న స్టాండ్లు కూడా మార్కెట్లో అమ్ముతారు. వాటినైనా తెచ్చి పెట్టుకోవచ్చు. లేదంటే మన దగ్గర పాత గిన్నెలు ఏదైనా బేషన్ లాంటిది ఏదైనా ఉంటే అందులో కొంచెం ఇసుక పోసుకొని ఆ ఇసుక మీద కూడా కుండను పెట్టుకోవచ్చు. కొన్ని కుండలు చెమ్మ వస్తాయండి. లోపలున్న వాటర్ మట్టి పీల్చుకొని మట్టి మళ్ళీ బయటికి వదిలేస్తూ ఉంటుందన్నమాట. చెమ్మ వస్తుంది, స్వెట్ వస్తూ ఉంటుంది. ఆ స్వెట్ కింద మళ్ళీ మనకి లీక్ అయ్యి ఇల్లంతా అవ్వకుండా నేను ఒక గిన్నె పెట్టాను. కానీ నేను తీసుకొచ్చిన కుండకు మటుకు చెమ్మ రావట్లేదు. చెమ్మ వచ్చిన కుండల్లో నీళ్లు చాలా చల్లగా ఉంటాయంటారు. ఈ కుండలో నీళ్ళు కూడా చల్లగానే ఉన్నాయి, కానీ చెమ్మ రావట్లేదు. కుండని మటుకు 1-2 సార్లు శుభ్రంగా కడిగి నీళ్లు పోసుకుంటేనే మట్టి వాసన లేకుండా ఉంటాయండి. నీళ్లు చాలా టేస్టీగా ఉంటాయి. నా దగ్గర మంచినీళ్ళ జార్ ఉందండి. జార్ చూడండి చాలా ముద్దుగా ఉంటుంది. ఇది నేను బెడ్రూమ్లో పెట్టుకుంటాను. నైట్ అవసరమైనప్పుడు వీటిలో నీళ్ళే తాగుతూ ఉంటాం అనమాట. చాలా చల్లగా ఉంటాయి. బాటిల్లో పోసి పెట్టుకుంటే వేడెక్కిపోతాయి కదా, అందుకని నేను బాటిల్ యూజ్ చేయను. కూజాలో నీళ్ళే తాగుతుంటాను. కుండలపైన ఇలాంటి జగ్గులపైన పెట్టుకోవడానికి మట్టివి మూతలు కూడా దొరుకుతాయి. ప్రమిదల్లాగా ఉంటాయన్నమాట, పెద్ద పెద్దగా ఉంటాయన్నమాట. వాటిని కుండలపైన పెడుతూ ఉంటారు. కాకపోతే నేను అవి తీసుకురాలేదు. అవి కొంచెం బరువుగా ఉంటాయి కదండి. తీసుకునేటప్పుడు పెట్టుకునేటప్పుడు ఆ బరువుకి పట్టుకోలేకపోతే కింద పడితే పగిలిపోతాయి అన్నమాట. ఎందుకు అనవసరంగా ఈ ప్లేట్లు అయితే తేలిగ్గా ఉంటాయి కదా, తీసుకోవచ్చు పెట్టుకోవచ్చు అని ఈజీగా ఉంటుందని నేను ప్లేట్సే వాడేస్తున్నాను. ఎండాకాలం చల్లని నీరు తాగడానికి ఫ్రిడ్జ్కి బదులు మట్టి కుండల్లో నీరు తాగడానికే ప్రయత్నం చేయండి. ఆరోగ్యానికి చాలా మంచిది. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. కొత్తగా ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ నోటిఫికేషన్స్ నొక్కండి. మీరు అలా ఆల్ నోటిఫికేషన్స్ నొక్కితే నా కొత్త వీడియోస్ అన్నీ మీకు నోటిఫికేషన్స్లో అందుతాయి. మీరు కూడా మిస్ అవ్వకుండా నా వీడియోస్ అన్నీ చూడొచ్చు. మరొక మంచి వీడియోతో మీ ముందుకు వస్తానండి. అప్పటి వరకు నా వీడియోస్ చూస్తూ ఉండండి. థ్యాంక్ యూ. బాయ్.